हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते నేను కూర్చుంటాను, वासुदेवाय। నాకు వేసు. ओम नमो भगवते वासुदेवाय। देवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेष्वभद्रेषु भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भगवति नैष्टिकी। హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయము తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ నిత్యం భాగవత సేవయ అనేటువంటి ఈ క్లాసులో మనము శ్రీమద్ భాగవతము 4వ స్కందము గౌణ సృష్టి 7వ అధ్యాయము దక్షిణిచే యజ్ఞ నిర్వహణము అనేటువంటి అధ్యాయంలో ఈరోజు 41వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్లీజ్ రిపీట్. శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 41వ శ్లోకము. అగ్నిరువాచ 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 యత్తేజసాహం సుసమిద్దతేజా. యత్తేజసాహం స్మితతేజా. యత్తేజసాహం సుసమిద్దతేజా. యత్తేజసాహం సుసమితతేజా. యత్తేజసాహం సుసమిద్దతేజా. యత్తేజసాహం సుసమితతేజా. హవ్యం వహే స్వధ్వర ఆజ్యసిక్తం. హవ్యం వహే స్వధ్వర ఆజ్యసిక్తం. హవ్యం వహే స్వధ్వర ఆజ్యసిక్తం. హవ్యం వహే స్వధ్వర ఆజ్యసిక్తం. హవ్యం వహే స్వధ్వర ఆజ్యసిక్తం.
हव्यं तं तं यज्ञियं पंचविदं च पंचभिः यज्ञियं पञ्चविधं च पञ्चभिः तं यज्ञियं पंचविदं च पंचभिः तं यज्ञं पञ्चविधं तं यज्ञियं पंचविदं च पंचभिः यज्ञियं पञ्चविधं च पञ्चभिः स्विष्टं यजुर्भिः प्रणतोऽस्मि यज्ञम् यज्ञं स्विष्टं यजुर्भिः प्रणतोऽस्मि यज्ञम् स्विष्टं यजोर्भिः स्विष्टं यजुर्भिः प्रणतोऽस्मि यज्ञम् स्विष्टं अग्निरुवाच अग्निरुवाच यत्तेजसाहं सुसमिद्धतेजा हव्यं वहे स्वध्वर आज्यसिक्तम् तेजा यत्तेजसाहं सुसमिद्धतेजा हव्यं वहे स्वध्वर आज्यसिक्तम् तं यज्ञियं पंचविदं च पंचभिः स्विष्टं यजुर्भिः प्रणतोऽस्मि यज्ञम् तं यज्ञं पञ्चविधं पञ्चभिः स्विष्टं यजुर्भिः प्रणतोऽस्मि तं यज्ञियं पंचविदं च पंचभिः स्विष्टं यजुर्भिः प्रणतोऽस्मि यज्ञम् तं यज्ञं पञ्चविधं च पञ्चभिः स्विष्टं यजुर्भिः प्रणतोऽस्मि हरे कृष्ण మొత్తం శ్లోకం अग्निरुवाच यत्तेजसाहं सुसविद्धतेजा हव्यं वहे स्वध्वर आज्यसिक्तम् तं यज्ञियं पंचविदं च पंचभिः स्विष्टं यजुर्भिः प्रणतोऽस्मि यज्ञम् अग्निरुवाच यत्तेजसाहं हव्यं आजस्तं तं यजुर्भिः हरे कृष्ण रामनारायण चौधरी प्रभु शशिकला माताजी हरे कृष्ण प्रभुजी हरे कृष्ण अग्निरुवाच यत्तेजसाहं सुसमिद्धतेजा हव्यं वहे स्वध्वर आज्यसिक्तं तं यज्ञियं पंचविदं च पंचभिः स्विष्टं यजुर्भिः प्रणतोऽस्मि यज्ञम्। हरे कृष्ण प्रभुजी अग्निरुवाच यत्तेजसाहं सुसमिद्धतेजा हव्यं वहे स्वध्वर आज्यसिक्तं तं यज्ञियं पंचविदं च पंचभिः
స్వష్టం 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 యజుర్భి ప్రణతోస్మి యజ్ఞం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. నీరజ మాతాజీ, సునీత మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. అగ్నిరువాచ యత్తేజసాహం సుసమిద్ధ తేజ హవ్యం వహే స్వద్వర ఆజ్యసిక్తం తం యజ్ఞియం పంచవిధం చ పంచభిః స్విష్టం యజుర్భిః ప్రణతోస్మి యజ్ఞం. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. అగ్నిరువాచ యత్తేజసాహం సుసమిద్ధ తేజ హవ్యం వహే స్వధ్వర ఆజ్యసిక్తం తం యజ్ఞియం పంచవిధం చ పంచభిః స్విష్టం యజుర్భిః ప్రణతోస్మి యజ్ఞం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. శ్రీనివాస సేవిక మాతాజీ, సత్యనారాయణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. అగ్నిరువాచ యత్తేజసాహం సుసమిద్ధ తేజ హవ్యం వహే స్వధ్వర ఆజ్యసిక్తం తం యజ్ఞియం పంచవిధం చ పంచభిః స్విష్టం యజుర్భిః ప్రణతోస్మి యజ్ఞం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. అగ్నిరువాచ యత్తేజసాహం సుసమిద్ధ తేజ హవ్యం వహే స్వద్వర ఆజ్యసిక్తం తం యజ్ఞియం పంచవిధం చ పంచభిః స్విష్టం యజుర్భిః ప్రణతోస్మి యజ్ఞం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. అరుణ మాతాజీ, నళిని మోహన మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. అగ్నిరువాచ యత్తేజసాహం సుసమిద్ధ తేజ హవ్యం వహే స్వద్వర ఆజ్యసిక్తం తం యజ్ఞియం పంచవిధం చ పంచభిః స్విష్టం యజుర్భిః ప్రణతోస్మి యజ్ఞం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. అగ్నిరువాచ యత్తేజసాహం సుసమిద్ధ తేజ హవ్యం వహే స్వధ్వర ఆజ్యసిక్తం తం యజ్ఞియం పంచవిధం చ పంచభిః స్విష్టం యజుర్భిః ప్రణతోస్మి యజ్ఞం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. మాధవి నీలప్ మాతాజీ, బృందా మాతాజీ. హరే కృష్ణ ప్రభు. అగ్నిరువాచ యత్తేజసాహం సుసమిద్ధ తేజ హవ్యం వహే సధ్వర ఆజ్యసిక్తం తం యజ్ఞియం పంచవిధం చ పంచభిః స్విష్టం యజుర్భిః ప్రణతోస్మి యజ్ఞం. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. అగ్నిరువాచ యత్తేజసాహం సుసమిద్ధ తేజ హవ్యం వహే స్వధ్వర ఆజ్యసిక్తం తం యజ్ఞియం పంచవిధం చ పంచభిః స్విష్టం యజుర్భిః ప్రణతోస్మి యజ్ఞం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. చంద్రావతి మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. అగ్నిరువాచ యత్తేజసాం సుసమిద్ధ తేజ హవ్యం వహే స్వద్వర ఆజ్యసిక్తం తం యజ్ఞియం పంచవిధం చ పంచభిః స్విష్టం యజుర్భిః ప్రణతోస్మి యజ్ఞం. హరే కృష్ణ. హరే కృష్ణ. అగ్నిరువాచ యత్తేజసాహం సుసమిద్ధ తేజ హవ్యం వహే స్వధ్వర ఆజ్యసిక్తం తం యజ్ఞియం పంచవిధం చ పంచభిః స్విష్టం యజుర్భిర్ప్రణతోస్మి యజ్ఞం. ధన్యవాదాలు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. అగ్నిరువాచ, అగ్నిదేవుడు పలికెను. అగ్నిదేవుడు పలికెను. యత్తేజసా, యవ్వాని తేజముచే అహం నేను సుసమిద్ధ తేజాః ప్రజ్వరిల్లు అగ్నివలే దేదీప్యమానముగా
ప్రజ్వలిల్లు అగ్నివలే వలే దేదీప్యమానముగా హవ్యం హవ్యం హవిస్సు హవిస్సు వహే వహే నేను స్వీకరించుచున్నాను నేను నేను స్వీకరించుచున్నాను అద్వరే అద్వరే యజ్ఞమునందు నంజు ఆజ్యసిక్తం ఘృతసిక్తమఘు యజ్ఞియం యజ్ఞరక్షకుడు పంచవిధం 5 రకములగు మరియు పంచభిః 5 సుఇష్టం అర్చింపబడుదువు యజుర్భిః వేద మంత్రములు ప్రణతః నమస్సులు అర్పింతును అస్మి నేను యజ్ఞమునకు అగ్నిదేవుడు ఇట్లు పలికెను ఓ దేవా నీ అనుగ్రహము వలననే నేను దేదీప్యమానముగా ప్రజ్వరిల్లుచు యజ్ఞములందు అర్పించబడిన కృతసిక్తమగు హవిస్సులను స్వీకరించుచున్నాను అందులకై ఇవే నా నమస్సులు యజుర్వేదమును అనుసరించి అర్పింపబడు 5 రకముల హవిస్సులు నీ వివిధ శక్తులే 5 రకములగు వేద మంత్రములచే నీవు అర్చింపబడుదువు యజ్ఞమనగా దేవదేవుడవగు నీవే. హరే కృష్ణ. ఎవరైనా భాష్యం చదువుతారా? ఓకే. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. నీరజ చదవండి ప్రభు. ఓకే. హరే కృష్ణ. మాతాజీ చదువుతారా? నీరజ మాతాజీ చదువుతా ప్రభుజీ. హరే కృష్ణ. భాష్యం శ్రీల ప్రభుపాద వారికి జై. యజ్ఞమును విష్ణు ప్రీత్యర్థమే వనరింపవలెనని భగవద్గీత యందు స్పష్టముగా తెలుపబడినది. విష్ణువునకు గల సుప్రసిద్ధ సహస్ర నామములలో యజ్ఞుడు ఒకటి. అట్టి యజ్ఞుని అనగా విష్ణువు ప్రీత్యర్థమే సమస్తమును వనరింపవలెనని తెలుపబడినది. మనుజుడు చేపట్టు ఇతర ఏ కార్యములైనను అతనికి బంధకారణములే కాగలవు. కనుక ఎల్లరును వేదమంత్రయుక్తముగా యజ్ఞమును నిర్వహింపవలెను. ఉపనిషత్తులలో తెలుపబడినట్లు అగ్ని, యజ్ఞగుండము, పూర్ణచంద్రుడు, చాతుర్మాస్యము, యజ్ఞ పశువు, సోమరసము అనునవి దానికి అవసరములైనట్టివి. వేదములందు పేర్కొనబడిన చతురక్షర విశేష మంత్రముల వలె అవి ముఖ్యములు. ఆశ్రావయేతి చతురక్షరం అస్తు శ్రౌషడితి చతురక్షరం యజేతి ద్వాభ్యాం యజామహ
అనునది ఆ మంత్రములలో ఒకటి. శృతి స్మృతులను అనుసరించి ఉచ్చరింపబడు ఈ మంత్రములు కేవలము విష్ణు అర్థమునకే కలవు. భవబంధమున చిక్కి భౌతిక భోగానురక్తులైన వారి ముక్తి కొరకు యజ్ఞ నిర్వహణము, వర్ణాశ్రమ విధి నియమ పాలనము, ఆధ్యాత్మిక జీవనమును గడుపుట ఉపదేశింపబడినది. విష్ణువు కొరకు యజ్ఞ నిర్వహణము చేయుట ద్వారా మనుజుడు క్రమముగా ముక్తిని బడియునని విష్ణు పురాణమునందు తెలుపబడినది. అనగా జీవిత లక్ష్యము విష్ణువునకు ప్రియమును కలిగించుటయే, అదియే యజ్ఞము. కనుక సమస్త విష్ణు రూపములకు మూలమైన శ్రీకృష్ణుని ప్రియమునకే జీవితమును అంకితము కావించి నిత్యార్చనము కావించుచు నైవేద్యమును అర్పించు వాడు సర్వోత్తమ యజ్ఞ నిర్వాహకుడు కాగలడు. కలియుగమందు విజయవంతముగా నిర్వహింపగలిగిన యజ్ఞము సంకీర్తన యజ్ఞమేయని, అనగా యజ్ఞై సంకీర్తన ప్రాయై శ్రీమద్ భాగవతమున స్పష్టంగా తెలుపబడినది. అనగా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని సంకీర్తనము కావించుటయే ఉత్తమోత్తమ యజ్ఞము. ఇతర యజ్ఞములను విష్ణువు ఎదుట నిర్వహించుచున్నట్లుగా ఈ సంకీర్తన యజ్ఞమును శ్రీ చైతన్య మహాప్రభు ఎదుట నిర్వహింపవలసి ఉన్నది. ఈ ఉపదేశములు శ్రీమద్ భాగవతంలోని 11వ స్కందమున తెలుపబడినవి. అంతేకాక ఈ యజ్ఞము చైతన్య మహాప్రభువు స్వయము విష్ణువే అని ధృవపరచుచున్నది. అత్యంత పురాతన కాలంన విష్ణువు దక్ష యజ్ఞమున ప్రకటమైనట్లుగా మన సంకీర్తన యజ్ఞమును స్వీకరించుటకు శ్రీ చైతన్య మహాప్రభువు కలియుగమున అవతరించిరి. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ శ్రీమద్ భాగవతంలోని 4వ స్కందము 7వ అధ్యాయము ఈరోజు 41వ శ్లోకం చూస్తున్నటువంటి. సో ఈ 7వ అధ్యాయము దక్షుడు యజ్ఞమును నిర్వహించుట అనేటువంటి, దక్షుని చేత యజ్ఞ నిర్వహణము అనేటువంటిది ఈ అధ్యాయం. సో ఇందులో మనము ప్రస్తుతం చూస్తూ ఉన్నటువంటివి
ఆ దక్షుడు నిర్వహిస్తూ ఉన్నటువంటి యజ్ఞము వద్ద ప్రత్యక్షమైనటువంటి ఆ విష్ణు భగవాను అష్టబాహువులతో ప్రత్యక్షమైనటువంటి ఆ విష్ణు భగవాను అక్కడ ఉన్న వారందరూ కూడా కీర్తిస్తూ ఉన్నటువంటి వారి శక్తి మేరకు ప్రార్థనలు జరుపుతూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో పూర్వపు శ్లోకంలో అంతకుముందు ఆ యోగ పుంగవులు ఆ విష్ణు భగవాను కీర్తించడము, తదుపరి ఆ మూర్తీభవించినటువంటి వేదములు ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని మనము పూర్వపు శ్లోకంలో చూసినటువంటిది. మరి ఆ విష్ణు భగవానుడు సత్వగుణాలకు ఆశ్రుడై ఉండి సమస్త ధర్మమునకు తపస్సునకు ఆయనే కారకుడుగా చెప్పబడుతూ ఉన్నటువంటి అటువంటి ఆ నిర్గుణుడవు అయినటువంటి నీకు వందనాలు. మరి నిన్ను గాని నీ యొక్క నిజస్థితిని గాని ఎవరు కూడా ఎరుగజాలరు అంటూ ఆయనని వారు కీర్తించినటువంటిది. సో ఇదే క్రమంలో ఇంకా మరి ఆ అగ్నిదేవుడు ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి ప్రార్థన మనము ఈ శ్లోకంలో, ఈరోజు శ్లోకంలో చూస్తూ ఉన్నటువంటిది. అగ్నిరువాచ యత్తేజసాహం సుసమిద్ధతేజా హవ్యం వహే స్వద్వర ఆజ్యసిక్తం తం యజ్ఞియం పంచవిధం చ పంచభిః స్విష్టం యజుర్భి ప్రణతోస్మి యజ్ఞం. సో ఆ అగ్నిదేవుడు మరి విష్ణు భగవాను ఈ విధంగా ప్రార్థిస్తున్నాడు. యత్తేజస అహం సుసమిద్ధతేజా హవ్యం వహే స్వద్వర ఆజ్యసిక్తం. సో మరి ఆ అగ్నిదేవుడు అంటూ ఉన్నటువంటిది, ఓ దేవా, నీ యొక్క అనుగ్రహము వలననే నేను దేదీప్యమానంగా వెలుగుతుంటూ ఉంటిని. నీ యొక్క అనుగ్రహం వలననే ఆ దేదీప్యమానంగా ప్రజ్వలిల్లుచూ ఉన్నటువంటి ఆ యజ్ఞాలయందు అర్పింపబడినటువంటి ఆ ఘృతసిక్తమైనటువంటి ఆజ్యసిక్తం ఘృతసిక్తమైనటువంటి హవిసులను నేను స్వీకరించుచున్నాను. అంటే ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా. ఎందుకంటే యజ్ఞాలు మరి ఆ యజ్ఞము అనేటువంటిది విష్ణు భగవాను కొరకే చేసేటువంటిది. మరి ఆ విష్ణు కొరకు చేసేటువంటి యజ్ఞంలో ఆ అగ్నిదేవుడుకి ఆ అగ్నిలో హవిసులు సమర్పించబడేటువంటివి, అర్పించబడుతూ ఉండేటువంటివి. వాటిని నేను స్వీకరిస్తున్నాను అంటే అది నీ యొక్క అనుగ్రహం వలనే, నీ యొక్క కరుణ వలనే నాకు అది లభిస్తూ ఉంది. అందుకే అగ్నిదేవుడు అంటున్నాడు, ఓ దేవా, నీ అనుగ్రహము వలననే నేను హవిసులను స్వీకరించుచున్నాను. అందులకై ఇవే నా నమస్సులు అంటూ ఆయన ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నటువంటిది. ఇంకా ఆయన అంటున్నాడు, యజుర్వేదమును అనుసరించి మరి అర్పింపబడేటువంటి, ఎందుకంటే ఆ 5 రకాలైనటువంటి హవిస్సులను ఆ యజ్ఞంలో సమర్పించేటువంటి ఆ పదార్థాలు, హవిస్సులు ఏవైతే ఉన్నాయో అవి నీ యొక్క వివిధ రకాలైనటువంటి శక్తులే. అలాగే 5 రకాలైనటువంటి మంత్రాల చేత నీవు అర్చింపబడుదువు ఆ యజ్ఞములందు. మరి యజ్ఞం అంటేనే నీవు అంటూ ఆయన మరి, ఎందుకంటే ఆ విష్ణు సహస్రనామాల్లో కూడా విష్ణువుని యజ్ఞుడుగా కీర్తించబడేటువంటి విషయం చూస్తూ ఉంటుంటాం. యజ్ఞం అనగా దేవదేవుడమైనటువంటి
నీవే అంటూ ఆయన ఇక్కడ అంటే ఆ అగ్నిదేవుడు తన శక్తి మేరకు ఆ విష్ణు భగవానుణ్ణి కీర్తిస్తూ ఉన్నటువంటిది. ఎందుకంటే భగవద్గీతలో సాక్షాత్తు కృష్ణ భగవానులే వారే చెప్తారు, యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధన తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర అంటూ కృష్ణ భగవానులు వారు చెప్పినట్టు, యజ్ఞార్థాత్ యజ్ఞుని కొరకు, యజ్ఞుడు అంటే ఎవరు? విష్ణువు కొరకు మాత్రమే యజ్ఞములు చేయబడును అని చెప్పబడింది. యజ్ఞార్థాత్ విష్ణువు కొరకు మాత్రమే చేయబడు, కర్మణః అన్యత్ర, కర్మణ అన్యత్ర, లోకోయం ఈ లోకంలో అంటే విష్ణువు కొరకు యజ్ఞ రూపమున కర్మలను వనరించవలెను. అలా చెయ్యలేనట్లయితే, అలా చేయక అంటే విష్ణు ప్రీత్యర్థం కాకుండా కర్మలను చేయకపోయినట్లయితే ఈ భౌతిక జగమున ఆ చేయబడేటువంటి కర్మలు బంధకారం అవుతాయి. కావున ఓ కుంతీ కుమారుడవైన అర్జున, నీ యొక్క విద్యుక్త ధర్మములను ఆ విష్ణువు ప్రీత్యర్థమే కావించు. ఆ విధంగా నీవు చేయడం వలన ఎటువంటి ఈ బంధాల నుండి సదా ముక్తుడవు కాగలవు అంటూ సాక్షాత్తు కృష్ణ భగవానులే చెప్పినటువంటి విషయం. ఎందుకంటే ఇక్కడ చెప్తున్నారు, యజ్ఞమును విష్ణు ప్రీత్యర్థమే వనరించవలెనని భగవద్గీత యందు స్పష్టంగా చెప్పబడిన విషయాన్ని మనకి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. సాక్షాత్తు కృష్ణుడే చెప్పినటువంటి, అర్జునుడికి చెప్పినటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తున్నారు. విష్ణువు కొరకై యజ్ఞ రూపమున కర్మలు చెయ్యాలి అని చెప్తున్నారు. లేకపోతే అవి భౌతిక జగత్తులో మరి బంధకారం అవుతాయి. అలాగే మరి యజ్ఞుడు కొరకు మరి ఇక్కడ ఆ కర్మలు చేయమంటున్నారు, అంటే యజ్ఞాలను చేయమంటున్నారు కదా. యజ్ఞుడు అనేటువంటిది విష్ణువుకు ఉన్నటువంటి మరొక పేరు అంటూ చెప్తున్నారు. సుప్రసిద్ధ సహస్రనామములలో యజ్ఞుడు అనేటువంటిది ఆ విష్ణువుకు ఉన్నటువంటి ఒక పేరు. కనుకనే ఆ యజ్ఞుని యొక్క ప్రీత్యర్థమే సమస్తమును వనరించవలెనని మనకి శాస్త్రాలు చెప్తూ ఉన్నటువంటి విషయం. కనుక మరి అటువంటి ఆ విష్ణు ప్రీత్యర్థము చేయబడేటువంటి యజ్ఞాలలో మరి ఆ అగ్నికి హవిస్సులు సమర్పించడం జరుగుతుంది కదా. కనుకనే అలా సమర్పించినటువంటి అవన్నీ కూడా ఆ యజ్ఞములందు అర్పింపబడినటువంటి మరి ఆ హవిస్సులను నేను స్వీకరించుతున్నాను. అది నీ యొక్క కృప వలనే జరుగుతూ ఉంది. అందులకై నేను నీకు నమస్కారాలు చేస్తున్నా. అంటే తాను పొందిన దానికి కృతజ్ఞతగా ఆ అగ్నిదేవుడు విష్ణు భగవానుడికి నమస్సులు అర్పిస్తూ ఉన్నాడు. ఇంకా అంటున్నాడు, యజుర్వేదమును అనుసరించి అర్పింపబడేటువంటి ఆ హవిస్సులను, అవన్నీ కూడా ఆ 5 రకాలైనటువంటి హవిస్సులు ఏవైతే యజ్ఞంలో సమర్పించబడతాయో అవి నీ యొక్క శక్తులే. సో అలాగే నీవు 5 రకములైనటువంటి వేద మంత్రముల చేత నీవు అర్చించబడేది వాడవు. యజ్ఞమనగా దేవదేవుడు అగు నీవే అంటూ చెప్తున్నటువంటి. కాబట్టి మనిషి చేపట్టేటువంటి ఏ ఇతర కార్యములైనా అవి బంధకారాలే అవుతూ ఉంటాయని చెప్తున్నటువంటిది. ఎందుకంటే సాధారణంగా మనిషి ఏంటి, దేహ పోషణ కోసమైనా మనకి భగవద్గీతలో శ్రీల ప్రభుపాదులు వారు భాష్యంలో చెప్తుంటారు. సాధారణంగా దేహ పోషణకైనా మనిషి కర్మలు చేయవలసి ఉంటుంది. మరి ఆ ప్రయోజనం సిద్ధించేటువంటి రీతిలో వివిధ ఆ వర్ణాశ్రమాలను అనుసరించి విద్యుక్త ధర్మాలు మనకి ఇవ్వబడినటువంటివి. కాబట్టి మరి ఆ యజ్ఞము అంటే విష్ణువు లేదా యజ్ఞ కర్మలు, ఆ యాగ కర్మలన్నీ విష్ణు ప్రీత్యర్థమే నిర్ణయించబడినవి. ఎందుకంటే యజ్ఞో వై విష్ణు అంటూ వేదాలు పలుకుతున్నటువంటివి. సో అంటే ఇక్కడ
మనిషి తనకు విధింపబడినటువంటి యజ్ఞములను ఆచరించినా కూడా మరి ప్రత్యక్షంగా అది విష్ణువును ఆరాధించినటువంటి ప్రయోజనమే పొందుతూ ఉంటుంటామని చెప్తూ ఉన్నటువంటిది. సో కాబట్టి మరి ఆ విధంగా ప్రతి ఒక్కడు విష్ణు ప్రీత్యర్థమే, ఆ భగవంతుని ప్రీత్యర్థమే కర్మలను చేయాలని చెప్తారు. ఎందుకంటే అది శుభకర్మైనా అశుభకర్మైనా దాని యొక్క బంధనాలు ఏవి కూడా ఆ రెండును మనకి సాధారణంగా మనం భగవత్ సంబంధంలో చేయకపోయినట్లయితే మంచిదైనా చెడు అయినా ఏ కర్మైనా అంటే శుభ అశుభ కర్మలు రెండూ కూడా మరి ఆ వనరించినటువంటి వాటిని బంధిస్తూ ఉంటుంటాయి. ఏంటి ఆ బంధనాలంటే మంచి కర్మలు చేసిన వాడు పుణ్యలోకాలకు చేరి అక్కడ పుణ్య సుఖాలు, దేవతలు అనుభవించేటువంటి సుఖాలు అనేక వేల సంవత్సరాలు అనుభవించి తిరిగి మళ్ళీ వచ్చి భూమిలో అంటే జనన మరణ చక్రాల్లోనే చిక్కుకుంటున్నారు. ఒకవేళ చెడు కర్మలు చేస్తే అధమలోకాలకు వెళ్ళి అక్కడ శిక్షలు అనుభవించి మళ్ళీ ఇక్కడికే వస్తారు. ఎటుపోయినా తిరిగి మళ్ళీ జనన మరణ చక్రాల్లోనే పొందుతూ ఉంటారు. కానీ విష్ణు ప్రీత్యర్థము కృష్ణ భక్తి భావనలో కర్మలను వనరించినట్లయితే అది బంధకారం కాకుండా ఉంటుంది. కనుకనే ప్రతి ఒక్కడు కూడా వేద మంత్ర యుక్తంగా యజ్ఞమును నిర్వహింపవలెను. సో మరి ఉపనిషత్తులలో తెలుపబడినట్లు అగ్ని, అగ్నిగుండము, పూర్ణచంద్రుడు, చతుర్మాస్యము, యజ్ఞ పశువు, సోమరసము అనేవి దానికి అవసరమైనటివి అని చెప్తూ ఉంటుంటారు. అలాగే వేదముల యందు పేర్కొనబడినటువంటి చతురక్షర విశేష మంత్రముల వలె అవి ముఖ్యములు అంటూ చెప్తుంటుంటారు. సో ఆ విధంగా మనకి చెప్పబడినటువంటి మంత్రాల్లో ఒక మంత్రాన్ని కూడా ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. ఆశ్రావయేతి చతురక్షరం అస్తు శ్రౌషడిత చతురక్షరం యజ్యేతి ద్వాభ్యాం ఏ యజామహ అనేటువంటిది ఆ మంత్రాలలో ఒకటిగా చెప్తున్నారు. అలాగే మనకి ఇక్కడ ఇంకా శృతి స్మృతులను అనుసరించి ఉచ్చరించబడేటువంటి ఈ మంత్రాలన్నీ కూడా మనకు ఉన్నటువంటి ఇవన్నీ కూడా ఆ విష్ణు ప్రీత్యర్థము కొరకే ఉన్నవి. విష్ణు భగవానుని ఆనందింపచేయడానికి, విష్ణు భగవానుని తృప్తిపరచడానికే ఇవన్నీ కూడా ఉన్నటువంటివి అంటూ మనకి చెప్పబడినటువంటి ఆ మంత్రాలను గురించి చెప్తూ ఉన్నటువంటిది. ఆ మంత్రాలను మనం ఉచ్చరిస్తూ మంత్రోచ్చరణగా యజ్ఞాన్ని ఆ వేదాలలో చెప్పబడినట్లుగా వేద మంత్ర యుక్తంగా యజ్ఞాన్ని నిర్వహింపవలనని చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా మరి అంటే శృతి స్మృతులను అనుసరించి ఉచ్చరింపబడేటువంటి ఆ మంత్రాలన్నీ కూడా కేవలము విష్ణు భగవానుని ప్రీత్యర్థము కొరకే ఉన్నవి అని చెప్తుంటారు. మనకి ఈ శృతి స్మృతులు, శృతి అంటే వినబడినటువంటిది, అంటే ఆ భగవంతుడు ద్వారా ఇవ్వబడినటువంటిది. అంటే దైవం నుండి విన్నటువంటి వేదాలు, ఉపనిషత్తులు వంటి పవిత్ర గ్రంథాలను మనకి ఆ శృతి అనేటువంటిది శృతి అంటే అవి ఇక్కడ మనకి అంటే శృతి అనేటువంటిది ఏంది? విన్నటువంటిది. ఎలా? భగవంతుని ద్వారా విన్నటువంటివి. ఏంటి మరి భగవంతుడి ద్వారా విన్నటువంటివి, భగవంతుడు చెప్పినటువంటివి ఏంది? వేదాలు, ఉపనిషత్తుల వంటి పవిత్రలన్నీ కూడా శృతులు. అంటే వాటిలో ఉన్నటువంటి మంత్ర ఉచ్చరణ వాటిని అనుసరించి చేయవలసినది. ఇక స్మృతులు, శృతి అంటే విన్నటువంటిది, అంటే అది మెయిన్గా దైవకంగా దైవవాణిగా చెప్తారు. భగవంతుని యొక్క వాణిగా చెప్పబడేటువంటిది.
అంటే ఆ దేవదేవుడి నుండి నేరుగా వచ్చినటువంటిదిగా భావించబడేవి శృతి. అలాగే స్మృతి, ఈ స్మృతులు కూడా ఉన్నటువంటివి మనకి. స్మృతి అంటే గుర్తించుకున్నటువంటిది, ఆ భగవంతుడి నుంచి విన్నటువంటి దాన్ని గుర్తుంచుకొని ఆ జ్ఞాపక శక్తిని అనుసరించి మానవుడు మరి ఇంకా వాళ్ళు రచించినటువంటివి అంటే చెప్పబడ్డవి ఏవైతే ఉన్నాయో అవి మనకి స్మృతులుగా చెప్తూ ఉంటుంటారు. సో మనకి స్మృతులు అనేటువంటివి మనకి ధర్మశాస్త్రాలు, పురాణాలు, ఇతిహాసాలు, ధర్మసూత్రాలు ఇవన్నీ కూడా వీళ్ళు అంటే ఆ భగవంతుడిని యొక్క వాణి నుండి విని వాళ్ళు గుర్తుపెట్టుకుని ఆ జ్ఞానం ద్వారా దాన్ని అర్థం చేసుకొని చెప్పబడినటువంటివి ఏవైతే ఉన్నాయో అవి మనకి స్మృతి గ్రంథాలుగా చెప్పబడుతూ ఉండేటువంటివి. అలా మరి శృతి స్మృతులను అనుసరించి ఏదైనా మనకి అది విష్ణు భగవాన్ని ప్రీత్యర్థం కొరకే ఉన్నవి, శృతి అయినా స్మృతులైనా అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో మరి భవబంధనమున చిక్కి భౌతిక భోగ అనురక్తులైనటువంటి వారి ముక్తి కొరకే, అంటే ఆ భగవంతుని ప్రీత్యర్థము భగవంతుని కొరకు చేసినప్పుడు ఆ యజ్ఞాలు నిర్వహించడం అనేది ముఖ్యమైన ఉద్దేశం. అంతేకాని ఏదో ఒక రాజకీయమైన పదవి పొందడానికో లేదా ఒక అధికారాన్ని పొందడానికో లేదా సంపదలు పొందడానికో ఈ యజ్ఞ నిర్వహణం చెప్పబడలేదు. కానీ మనకున్నటువంటి వివిధ రకాలైనటువంటి వాళ్ళు వాళ్ళ యొక్క విధిని అనుసరించి వేదాలలో చెప్పబడినటువంటి వాటి యొక్క అంతరార్థం పూర్తిగా, అందుకే భగవద్గీతలో చెప్తారు శ్రీకృష్ణ వేదాల యొక్క అంతరార్థాన్ని గ్రహించినటువంటి వాడికి ఇవన్నీ కూడా ఏవి ఉండవు, వాళ్ళు ముక్త జీవులుగా ఉండేటువంటి వారు. సో అలా కాకుండా పై ఉన్నటువంటి విషయాలను మాత్రమే చెప్పి మరి వారిని ఇంకా ఇంకా బంధనాలలో స్వర్గలోకాలకు వెళ్ళడానికి, చంద్రలోకం లేదా సూర్యలోకానికి వెళ్ళడానికి, అలా ఉన్నతమైనటువంటి స్థితులను చేరుకోవడానికి అని అంటే అంటే భౌతికమైనటువంటి. కానీ వాస్తవానికి యజ్ఞ నిర్వహణము దేని కొరకు అంటే ఇక్కడ చెప్తున్నారు శ్రీల ప్రభు, భౌతిక భోగ అనురక్తులైనటువంటి వారికి ముక్తిని ఇవ్వడానికి, ముక్తిని పొందడానికి, అలాగే వర్ణాశ్రమ విధి నియమ పాలనము కూడా మన యొక్క ఆధ్యాత్మిక జీవనాన్ని వివిధ వర్ణాలుగాను ఆశ్రమాల్లో ఉండేటువంటి బ్రహ్మచారి ఆశ్రమము, గృహస్థగాను, తర్వాత వానప్రస్థ, సన్యాస, అవన్నీ కూడా మనము ఆధ్యాత్మిక జీవనాన్ని గడపడానికే ఉద్దేశించబడ్డది. మరి గృహస్థ ఉంది కదా, నేను అలాగే ఆ గృహమేదిగా ఉండిపోతాననేటువంటి కాదు. ఉన్నటువంటి బ్రహ్మచారి ఆశ్రమం ఉంది, గృహస్థ తదుపరి వానప్రస్థ, సన్యాసం, అలా ఉన్నటువంటి క్రమక్రమంగా ఆధ్యాత్మిక జీవనం వైపుకు గడపడానికే ఇవన్నీ కూడా. ఇవి ఎక్కడో ఒక భారతదేశంలోనో లేదా ఒక దగ్గరే ఉన్నవి కాదు, ఎక్కడైనా మానవ జీవన విధానంలో ఉన్నటువంటివి. అందుకే భగవద్గీత మానవ జీవన విధానానికి ఒక విధి అయినటువంటిది. ఏదో ఒక దేశానికి, ఒక ప్రదేశానికి, ఒక ప్రాంతానికి, ఒక మతానికి చెందినటువంటిది కాదు భగవద్గీత. భగవంతుడి నుండి బోధించబడినటువంటి బోధనలు. సో ఆ విధంగా మరి వర్ణాశ్రమ విధి నియమ పాలనము అనేటువంటిది ఆధ్యాత్మిక జీవనాన్ని గడపుటకు ఉపదేశించబడినటువంటిది. మరి అలా ఉన్నటువంటి శృతి స్మృతులను అనుసరించి విష్ణువు కొరకు యజ్ఞ నిర్వహణం చేయడం ద్వారా మనిషి క్రమంగా ముక్తిని పొందుతాడు అని విష్ణు పురాణం నందు తెలుపబడినటువంటి విషయాన్ని చెప్తున్నారు. అంటే జీవిత లక్ష్యము, మానవ జీవన లక్ష్యము, మానవ జీవిత ఉద్దేశ్యము ఆ విష్ణువునకు ప్రియమును కలిగించుటయే. అలా విష్ణువుకు ప్రియమును కలిగించేటువంటి క్రమంలో చేసేటువంటి ఏ పనైనా యజ్ఞమే. కనుక సమస్త
విష్ణు రూపములకు మూలమైనటువంటి, ఇక్కడ చెప్తున్నారు విష్ణువు గురించి. సో మరి అనేకమైనటువంటి విష్ణు రూపాలు ఉంటాయని చెప్తుంటారు కదా. మరి వీటన్నిటికీ కూడా మూల ఆధారమైనటువంటి ఒక వృక్షంలో ఎన్నెన్నో శాఖలు శాఖోపశాఖలుగా ఉంటే ఎక్కడో ఆకు తీసుకొని ఆకుని నేను పూజిస్తానే బదులుగా ఆ వృక్షం యొక్క మూలము అంటే అనేకమైనటువంటి విష్ణు రూపాలకు మూలమైనటువంటి శ్రీకృష్ణుని ప్రియము కొరకే జీవితము అంకితము కావించి ఆ కృష్ణ భగవానుని ప్రీత్యర్థమై ఆయనకు జీవితాన్ని అంకితం కావించి నిత్య అర్చనము కావిస్తూ నైవేద్యమును అర్పించువాడు సర్వోత్తమ యజ్ఞ నిర్వాహకుడు కాగలడు. ఎందుకంటే దక్షుడు మాదిరిగా దక్షుడు చేస్తూ ఉన్నప్పుడు ఆ కాలంలో దక్షుడు చేసినటువంటి విధంగా ఆ యజ్ఞ నిర్వహణము అనేటువంటిది సాధ్యం కాదు ఇప్పుడు ఉన్నటువంటి పరిస్థితులలో మనకి. కనుకనే చెప్తున్నారు ఆ విష్ణు రూపములు విష్ణువుకు ప్రీత్యర్థంగా, ఎందుకంటే మానవ జీవిత లక్ష్యము విష్ణువుకు ప్రియము కలిగించటమే, అదే యజ్ఞము. మరి కనుక మరి సమస్త విష్ణు రూపాలకు మూలమైనటువంటి శ్రీకృష్ణుని ప్రియముకే జీవితాన్ని అంకితం చేసి నిత్యము అర్చన చేస్తూ నిత్యము ఆయనకు నైవేద్యము సమర్పించేటువంటి వాడే సర్వోత్తముడు అయిన యజ్ఞ నిర్వాహకుడు కాగలడు అంటూ చెప్తూ ఉన్నారు మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే కలియుగం నందు ఆ దక్షుడు లేకపోతే అంతకుముందు చేసినటువంటి యజ్ఞ నిర్వాహకులు చేసినటువంటి యజ్ఞాలను మనము కావించడం అనేది ఇప్పుడు సాధ్యం కాదు. మనకి పూర్వకాలంలో యజ్ఞాలు నిర్వహించేటువంటి రోజులలో ఇవాళ 1 కిలో నెయ్యి మంచి స్వచ్ఛమైనటువంటి నెయ్యిని మనం తీసుకొచ్చుకోవాలంటే లీటర్లలో 1 కిలో లేదా 1 లీటర్ అనుకుందాం అనుకోండి, కష్టమవుతుంది. లేదా 2 లీటర్లు లేదా 10 లీటర్లు తీసుకొస్తాం అనుకోండి సాధ్యం, మంచి ప్యూరిటీ అనేటువంటి. కానీ పూర్వకాలంలో యజ్ఞ నిర్వహణ చేసేటప్పుడు ఆ నెయ్యి బావులు ఉండేవి అని చెప్తారు. నెయ్యి బావులలో అందులో పోసి ఆ బావుల నుండి తోడుకొని చేసేవాళ్ళు అని చెప్తుంటారు. అది మరి అంటే అప్పుడున్నటువంటి పరిస్థితులలో ఇప్పుడేదో మేము గొప్పగా ఎంతో సంపదలవంతం లక్షాంధ్రుకారులము కోటీశ్వరులము అంటుంటారు. కానీ పూర్వకాలం వాళ్ళు ఉన్నది వాళ్ళది సంపద, నిజమైన సంపద, ఆధ్యాత్మికమైన సంపద వాళ్ళు పొందినటువంటిది. ఒక్కొక్క ఆలయంలో యజ్ఞ నిర్వహణలో ఆలయాల్లో కొన్ని ఆలయాల్లో ఆ నైవేద్యం కొరకు చేయబడేటువంటి ఆ నెయ్యి బావులు ఉండేవట కొన్ని. ఇప్పటికి కూడా చెప్తుంటారు మన తమిళనాడు అటువైపు ఆలయాల్లో ఇప్పటికి కూడా అలా ఉండేవి అని చెప్తుండేది. దానికి సమర్పించేటువంటి నెయ్యి బావులు ఉండేవట. మరి అలా ఉన్నటువంటి, కానీ ఈ కలియుగంలో మనం అవన్నీ కూడా చేయలేనటువంటి పరిస్థితి. అందుకే కలియుగమునందు విజయవంతంగా నిర్వహింపగలిగినటువంటి యజ్ఞము యజ్ఞై సంకీర్తన ప్రాహై అని చెప్పబడినటువంటి, అంటే సంకీర్తన యజ్ఞమే అని మనకి శ్రీమద్ భాగవతమునందు స్పష్టంగా తెలుపబడినటువంటిది. మరి ఏంటి ఆ సంకీర్తన యజ్ఞము? హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని సంకీర్తనము కావించడమే ఉత్తమోత్తమైన యజ్ఞము ఈ కలియుగ జనులకు. ఎందుకంటే ఆ భగవంతుని ప్రియము కొరకు, ముఖ్యంగా శ్రీకృష్ణ భగవానుని ప్రియ, ఎందుకంటే అన్ని రూపాలకు మూలాధారము శ్రీకృష్ణ భగవానుడే, దేవదేవుడు శ్రీకృష్ణుడే అని అన్ని శాస్త్రాలు అన్ని విధానాలలో మనకి చెప్పబడుతూ ఉన్నటువంటి, అన్ని ఆధారాల ద్వారా చెప్పబడుతూ ఉన్నటువంటి అటువంటి కృష్ణుని ప్రీత్యర్థము నిర్వహించినటువంటి యజ్ఞమే సర్వోత్తమమైనటువంటి యజ్ఞము. మరి ఈ కలియుగంలో ఆయనకు ఆయన యొక్క నామము అభిన్నము. అందుకే నామ సంకీర్తన యజ్ఞము.
అదే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అని సంకీర్తనము కావించడమే ఉత్తమమైన యజ్ఞము అంటూ చెప్తున్నారు. మరి పూర్వకాలంలో ఇంతకు ముందు ఉన్నటువంటి యజ్ఞాలన్నీ కూడా మనము మరి విష్ణువు విష్ణువు ఎదుట నిర్వహించేటువంటివి. మరి ఇప్పుడున్నటువంటి పరిస్థితులలో ఈ ప్రాకృతికమైనటువంటి చక్షువులతో ఆ విష్ణు భగవానుని మనం దర్శించుకోలేనటువంటిది. కనుకనే శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఇతర యజ్ఞములు ఈ విష్ణువు ఎదుట నిర్వహించినట్లుగా ఈ సంకీర్తన యజ్ఞమును శ్రీ చైతన్య మహాప్రభువు ఎదుట నిర్వహించవలసి ఉన్నది. అందుకే నామాపరాధాలు లేకుండా జై శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద అనుకుంటూ ఆ పంచతత్వ మంత్రాన్ని చెప్పి హరే కృష్ణ మహామంత్రాన్ని మహాయజ్ఞము అది మనకి సర్వోత్తమమైన ఉత్తమమైనటువంటి యజ్ఞము చేయబడేటువంటిది. సో అదే చెప్తున్నారు, ఈ సంకీర్తన యజ్ఞమును చైతన్య మహాప్రభువు ఎదుట నిర్వహించాలి అని చెప్తూ ఉన్నారు. ఈ ఉపదేశములు శ్రీమద్ భాగవతంలోని ఏకాదశ స్కందములో తెలుపబడినవి అంటూ మనకి గుర్తు చేస్తూ ఉన్నారు. అంతేగాక ఈ యజ్ఞము చైతన్య మహాప్రభువు స్వయంగా విష్ణువే అని ధృవపరచుతూ ఉన్నటువంటిది. ఎందుకంటే యజ్ఞము విష్ణు ప్రీత్యర్థం చేసేటువంటిది. మరి నామ సంకీర్తన యజ్ఞము మనం చేసేటప్పుడు చైతన్య మహాప్రభు ఎదురు చేస్తున్నాం కనుక మరి ఆ చైతన్య మహాప్రభువు కూడా స్వయం విష్ణువే అనేటువంటిది ధృవపరచబడుతూ ఉన్నటువంటిది. సో ఎంతో పురాతన కాలంలో విష్ణువు దక్ష యజ్ఞమున ప్రకటితమైనట్లుగా మన సంకీర్తన యజ్ఞమును స్వీకరించుటకు చైతన్య మహాప్రభువు కలియుగంలో అవతరించారు. నామ సంకీర్తన యజ్ఞము ఎక్కడ జరుగుతుంటే అక్కడ చైతన్య మహాప్రభువులు వారు ఉంటారు. సో ఆయన్ని మనం దర్శించుకోవచ్చు ఆ విధంగా. సో నామ సంకీర్తన యజ్ఞము ఈ కలియుగానికి మనకి ఉపదేశించబడినటువంటి దాన్ని గుర్తు చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ఇది ఈరోజు శ్లోకము, దానికి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి వివరణము.